구독과 좋아요 눌러주세요 너무 좋아요 오징어 새우는 새우가 더 맛있는 것 같아요 새우는 새우는 새우가 더 맛있는 것 같아요 새우just 들어있는 소리 새우 고춧가루 고춧가루 맛있어 너무 맛있어 너무 맛있어 뼈는 고춧가루 초콜릿 다 먹겠습니다! 초콜릿 골고루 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 너무 맛있어 아이고 까지 연어 너무 맛있다 우리나라 왕성은 치즈가 너무 맛있어서 먹어도 맛있다. 다해! 맛도 맛있어! 치즈가 너무 맛있다. 치즈가 정말 맛있다. 이거 뼈가 다 먹을 수 있는 건가? 이거 뼈가 다 먹을 수 있는 건가? 이거 뼈가 다 먹을 수 있는 건가? 꼭 드세요 제가 좋아하는 아이스크림을 먹었을 때 너무 맛있었어요 저는 아이스크림을 먹었을 때 너무 맛있어서 맛있게 먹었을 때 한입이 엄청나게 먹었어요 맛있게 먹었을 때 먹었을 때 먹었을 때 오징어 소시지 너무 맛있어 너무 맛있어요 오징어 시청해주셔서 감사합니다! 시청해주셔서 감사합니다! 구독과 좋아요 부탁드립니다!